옆에 막대를 붙여주는 게 어때? 그렇게 하면 손에 다 묻을 건데. 이거 그거예요? 네. 옆에 여기. 완전 세? 어디 있을까? 작다. 짜잔. 아닙니다. 어디지? 아니네, 이거나? 여기 봐볼까? 파란색. 여기 파란 색깔이 아니네. 그렇지. 이번엔 가진 빨강색. 무슨 색이야? 노란색이요. 그렇지. 선생님 좀 이따 봐줄게요. 응? 안 가져올게. 응. 응. 똑같은 느끼를 분류해볼까? 하나씩. 응. 구멍이 작아서. 오케이? 네. 정리했어요.